นอกเลือปอบอายมวยดีก็ยังน่าได้นอกออกปีบาทเท่าไปแต่มีการต่อได้เรียบเรียงมาเป็นเดอะท็อปโดยคเนียเซลก็ต่อได้โดยคเนียเตลเลอร์สมาร์จกรมโบรฮารามีโบรเป็นท่าเซลถ้าบ้านนอกโดยคเนียซ้อแต่มวยแต่เป็นนอกจุบัวสมาร์จกรมเดอะควอเตอร์มาเจ้ขนมเกมตีมวยนี่มาซ้อนมวยตลอดแต่มวยเดรีเซ็ตโยบายมาครั้งที่ชิวก็กระพงรีเซ็ตเตลเลอร์ปอบอายแต่ไม่โยมเนี่ยเตี้ยปองไหนเมื่อบาปิสมาจากกรมบา The Quarter ปัตตายโจมาทับตะบันนอกปอบอายดิเซตตอนดีกอมันตอนซอเชื่อมูดำนอกแต่ปัตตายปัตตายกับเพลิงดีแบนขนองได้เกย์จะอ่านกลางมาเต้นดอเจนตะเลสมาจากกรมทีคิวบาทได้ขนองจำนาถนัดเล็กดอกประมวยมาตรมตายมวยประตูตายปนอเจนมาปีฮารามีโบรว้ากรมมาปีฟิลิปปินส์มาฮารามีโบรว์มาปีอิมัมក្នុងทีมไฟนี่ก็ perform ល្អមែនតែមកយកបាន3 kill ចំណែក Federalist យកបានមួយ kill តែដាច់ខ្យល់មុនគេបាទហើយកន្លែងនេះយើងអត់ដឹងតែហេតុការថាយ៉ាងម៉េចយ៉ាងម៉ាទេទៅលើការប៉ះនេះនៅក្នុងទីក្រុង Painan Hot Drop នេះបាទបើកឆាតទីឡើងឃើញតែ kill ពីដាក់ពេញប៉ោកពេញប៉ោកទៅដល់ដាច់បាត់ឡើយមានការប្រាប់បដូរទីតាំងចេញមកពីសមាជិកក្រុម Playbook Esport បាទជើងខ្លាំងមកពីប្រទេសហ្វីលីពីនមកទទួលបានការ invite តែម្ដងមកជាមួយក្រុម C0 នៅទីកើនៅឡាយទេបាទអត់ទាន់មានការចូលទៅប៉ាគ្នាអីជ្រៅប្រហែលនេះជាមួយនឹងក្រុម Red ក្រុម Red នេះគឺមើលតម្លាញ់អាប់របស់ពួកគាត់សិតតាកាឡាក៏ឆ្នាំឆ្នាំដែរដូចជាម៉ួយបាទ Holy Lanchu Lanchu តែចាំលើកលេខមកឃើញ Free ម៉ួយសៀនអូសៀនបាទបីដឹងផុតតែមិនផុតតែឥឡូវណក់កណ្ដាលវាលយោតែម្ដងមកទៅលើបយសៀនបាទពិបាកមែនតែមកជាមួយនឹងកំភ្លើងកំភ្លើង suppressor បានដឹងមកពីខាងណាទេបាទព្យាយាមកិច្ចដែរតែកិច្ចអត់រួចបាទចេញមកពីជីបណាបាទមើលមើលអាចស្រោចស្រង់ស្ថានភាពបានវិញឬក៏យ៉ាងណាក៏ប៉ុន្តែណក់មួយមើលទៅពិបាកជួយទៅលើបយសៀនខ្លាំងមែនតែមើលទៅអាចនឹងបោះបង់ទៅលើបយសៀនពួកអីដូចជាជាប់នៅសមាជិកគាត់ម្នាក់ទៀតគឺលូលូតែវបាទបាទប្របាដែរគាត់លេងនៅចំណុចកណ្ដាលហើយខាងក្រុម Thread គាត់ពាត់ជុំវិញយោតែម្ដងពាត់ជុំវិញអញ្ចឹងទៅណារួចហ្មងដឹងថាចេញទៅនឹងជួបគេយោហ្មងបាទមានបញ្ហាទៅលើ TQ មុនហ្នឹងឥឡូវនេះមានបញ្ហាទៅលើសមាជិកក្រុម CU0 មក Tiger KE បន្ថែមទៀតបាត់បងអស់មួយប៉ុន្តែសល់3នាក់គាត់អាចនៅលេងបានបាទជាមួយនៅទឹកដៃរបស់គាត់នៅគ្រាកខ្លាំងមែនតើជាមួយចនបើ reveal position ខ្លួនឯងអាចនឹងគ្រោះថ្នាក់លើក្បាលមានម៉ួយកំពុងរងចាំម៉ួយថាម៉ួយខ្ញុំមកហើយក៏ដូចជា0នេះវិញមក angle នេះអាចចាក់កវិញឬក៏យ៉ាងណាដែរបាទព្យាយាមស្វែងរកទីតាំងរបស់សមាជិកក្រុម Dread បាទដូចចនអាចគ្រោះថ្នាក់ឥឡូវឃើញបាទអត់ទាន់ឃើញទេចេញពី0ឥឡូវនេះបាទជប់ណាបាញ់ទៅលើចនមកคลิกអស់ឈាមច្រើនមែនតើដល់ 70% លើកន្លែងឃើញ free throw កន្លែងអាចចាក់បានហើយទេបាទមើលមួយឃើញ load ហើយឃើញក្បាលពំពំបាទរងចាំធ្វើពោះអាយ៉ាមកហើយកន្លែងនេះ throw 1 2 3 DPS ណាស់បានមួយចាប់បានមួយហើយបានមួយ kill បំផ្លាញទៅបំផ្លាញមកតែទីដល់ចេញតែគាត់คลิกគាត់ throwបាក់ជូប៊ីសិតច្បាស់មែនតើជាមួយនឹង Hollow Sight ធ្លាក់ទៅលើ Holy Land ជូម្នាក់ទៀតបាទទៅហើយបាទឥឡូវនេះផ្ដាច់បានទៅលើជូជូអស់មួយសល់ត្រឹមតែ2នាក់ដូចគ្នាក្លេបបាទមើលជើងខ្លាំងទាំង2របស់សមាជិកក្រុមមានមកណក់អស់មួយណក់អស់2ទៅលើ YG សោះខ្ជូលូគីនៅក្នុងផ្ទះរងចាំការបុកចេញមកពីសមាជិកក្រុម Genesis Esport បាត់បង់អស់3បាទទៅហើយទៅលើសមាជិកក្រុម YGយោ YJ វារ៉ូថេសិនយ៉ាងម៉េចចេះមិនបានប្រញាត់បុកគ្នាជាមួយនឹងកំពូលក្រុមមកពីមេយ៉ាម៉ាដូចគ្នាតែ JE ឥឡូវគេឡើងតែមជាងមកជាមួយ performance មករយៈក្រោយនេះគឺកើបលុយទៅកថនទៅកថនមកចេះ Genesis សោះម្នាក់ឯងទៅលើ Q Lucky ធ្វើអត់ចាញ់ទេបន់តាមយ៉ាងក៏ឲ្យតែគេបុកទៅដើម្បីសល់ជីវិតនៅតែមើលទៅដូចជា JE អត់ចង់ຕົកទេសរៃយកឡានមកបាយស្មុក
สิแปะบนแปะสิแปะเทวดาอะไรนี่มาพิจมาจะกรมวายจีแล้วมีการปากเรียสพิจมาจะกรมซิซูนานไอโนเตียได้บาจุมวยหนึ่งมาจะกรมมาปีฟิลิปปินส์บอลมันตอนออกสายที่เดียวแล้วก็มีการบอกโจยอแต่บดองปีมาเน็ตบอยดีแบนครองไหนอันซินเนอร์ก็ยังหนักชูล็อกกี้เล่นจะขาดสายเตะชูล็อกกี้ก็ได้สังกัดช่องกลางบอลสมาชิกกรมวายจีเมื่อเตอร์อันยังบัดเขียนสอดใส่คลังมันเต้นมาเกิดเตอร์ตามงาคอยติงมาได้ดัดมาเตอร์ฮาวิกโดจีสมาชิกกรมบัดซียูซูนเคย์เอตระบันบัดโดยขีดเลือดมันเต้นบัดมองเราโหตอนบุญกรมบัดแต่หายสอดตั้งแต่ดับปีกรมตายไปตอนนี้ก็น้องเกมตีมวยนี่บางจำนวนแมปสามหกนี่คือมีการไล่พักมีกราวด์เดนสำหรับแกมตีมวยขนมกาประกวดพีเอ็มซีเอร์บอยเองได้กระทบดอตัวบุญกรมอะน้องอย่าไปตรมตายมาโซนตีมวยกับตายมันหรอจำนวนโซนตีมวยระวังยังกับโจโซนตีปีอะก็เลยจะมาโซนเรียงอัดตอนจับบ้าท่าเตอร์ข้างในข้างในได้บอดมาเรียงจำจำนวนมาเพลย์บอมไบอะไรนี่มาเลยจำจำในกระดาษโยตายมาดองอาจจะเป็นกรมอ้อใจอีสปอร์ตแบบกระปงตะบานตีจังอย่างหล่อเลงได้ในจอมกันดาโซ่นักเกียร์จมูกในเน็กมาคลามันเตะปะไต่กรอนตาในใจเพลียมนักมวยบาดหายตะลึงสมาชิกกรมอ้อใจอีสปอร์ตเชนมาปีเน็กมาโอ้ยมันแต่ผัวบ้าช่วยคลามันเตะผัวกวาดน้ำมันเนี่ยไอ้บ้าในช่างไอ้คลังมันเตะนำเรามาจะเป็นอีเน็กมาก็ได้หลังบุญอีมอนอีมอนรีมอนก็ไล่ด้วยจังเฟอร์ไอ้ยังนันจานเลยลำโบว์จำจะก่อแต่เลยสมาชิกบอลกรมเอพีจีอีสปอร์ตมาไปสิงคโปร์บรรยากาศเทสันโจมาเกี่ยเกี่ยจะเป็นสเตรนเจอร์อีสปอร์ตไหม STA นี่เหมือนสักหัวไอ้กระโดดเหมือนเชียร์สตาร์บอลอีสปอร์ตได้นี่คือสเตรนเจอร์อีสปอร์ตบาสตีนี่คือเริ่มกัดฟังเมาใบเชียงชายได้ไม่ต้องแบบพิจมาเจอกรมเจเนซัสบาเจเนซัสเนตายทั่วบ้านหล่อแบบบุญเคลื่อนขนมได้ดอกทะเลจึงคลางกับไวจีเลยสดมาจะเป็นเจเนซัสก่อนในเดอะเพอร์ฟอร์มหล่อจังอะไรก็หลายนี่พิจิมบันมาไทม์ใบโรเคลื่อนบันไทม์เตียดแต่เลิศสมาชิกอาจารย์อีสปอร์ตคืออัดมีนเนี่ยช่วยเทมันแต่เลิศแรดบูลโอ้จังเลยจมูกนี่กะดักโจนี่ด้วยจีดักออสโตรเรดบูลสกายนินไม่ได้เตี้ยนอะไรเกมันเกวีไม่ได้เตี้ยเกวีเกวีว้าวบ้าจังไลน์อัพดับบงคือดักกะลาโกกัมเชียปีเนี่ยก็ด้วยจีกะลาโกมาปีประเทศไทยปีเนี่ยมาจนปีออสจ่าอีสปอร์ตแต่เลยบัตรบอลบอลออมมวยบรรดาตีตังว่าก้อนเนื้อแต่เลยมาจังบรรดาตีตังระบบอัสโตรบัตรทมเหมือนเต้นกดเล็งไฮก็น่าจะมีอ๋อจ้าได้ไฮเป็นซีซันเหมือนเต้นมั้งมาได้ตรมแต่มิดเกมได้กดเล็งไฮเราหมุนสันอ่านมาโซนที่ตามเมื่ออ่านอย่างประดมคือเล็งไปมาปุ้งกดปุ้งมาไฮตีตังไอ้บ้านเฉินจำจับโยตีตังได้ล้อไปสูงสำคัญเลยไม่รู้กดจำจุดมันต้องโซนที่ปีกับเจ้าโซนที่ใบโรยไฮอ่านยังสมาชิกโดแต่เล็งตีตังนะจบเนี่ยแล้วก็จะกรม STE ตั้งหน้าตั้งหน้ายืนรถแท็กรถแท็กล้างมาจะอีได้บางล้านก็จะบ้าเหมือนเดิมอย่ามันจะมาสะอาดมั้งช่วยน้ำโจมาปลอบหลงก็พอจะซาจีบกทมเทิมดังบ้ายังก็เล่นจะแก่หนาเอาอย่างงี้บันสู้สู้ทะเลอะไรจิตกรรมบางล้านก็คือก็สำคัญได้ป่ะได้บางล้านนี่คือได้จูขวบก็พลอยก็ไอพงบางส่วนสูงโจเกนั่งทักปีบอลเดี๋ยวมันก็กระขอบล้อนะก็กระช่วยสนามมันก็จ้องมาขับเขาล่างเลยก็จะตัวจับกันดมทมอยแล้วนะก็อ้อยงี้เก็บบังทะเลมันตานั่งวิ่งเองซอยได้แต่เลิกการบังล้านไปกล้าเยื่อผังกระไตผังเตยไปเนี่ยวิ่งแต่จังเมื่อตอนมาได้อะไรนั่งมาตามเจสได้ยังไงបាទរជាសូនទី2កាប់ចូលសូនទី3នៅបន្តកាប់នៅចំណុចកណ្ដាលទៀតបាទអ៊ីនីកម៉ាអាស្ត្រូទីតាំងអាស្ត្រូអាចនឹងគ្រោះថ្នាក់បាទ PBE អាចនឹងឡើងទៅហើយព្រោះអត់មានផ្លូវចូលទេមានតែឡើងភ្នំមកជំរឿសចេញមកពី PBE មកជាមួយនឹងក្រុមមកពីកម្ពុជារបស់យើងគឺដាច់ខ្ទេចហើយបាទទៅលើ TQ ក៏ដូចជា CU0 បន្សល់ទុកតែអស់ចា Esport មួយចុងក្រោយតែម្ដង
ันได้สังคมจังกราวในขนมแกมตีมวยบ่าสาวตรมตายออชาอีสปอร์ตแต่บ่าออชาอีสปอร์ตกับบัตรบองออมวยได้สาวตรมตายใบเนี้ยแต่บ่าน้องบรรทายก่อนในตะเบียนตีตังเลยในขางขนมโจนมาเมื่อตะโจนนี่มีการรับประตูตีตังชราบ้านเนี้ยในขางกลางโจนขางกลางโจนอะไรนี่บ่าออชาสำหรับจัดเลงบ่าดักเนียมาอุปเตียในขางกลางพนมอยมาขางเลือพนมก็กลัวทนายได้บ้านเลยในขางเลยเนี่ยจังสำหรับจัดเลงครับเตียขางกลางพนมวิ่งสำคัญเดี๋ยวซาลานบ้านคือรอเหมือนเดิมแต่ออเต้ล้างทางเลือพนมแดมดองเลยกราวได้แบบปกติโย่ position high ground เลยไกลนี่คือรอบอสก็ defend บ้าน PBA แต่บอส defend บ้านนั่งตามนั่งแต่ปกติ defend บ้านคือจันทร์เนี่ยบ้านจันทร์เชิญแต่ PBA หนึ่งมันไม่จิตตีตั้งแต่ปกติโซนเมาเม็ดมันใต้ยังน่าก็ในตำบลมันละมุมเลยในขนมโซนในจำนวนโซนที่ใบจำโซนใกล้กระติดแล้ว PBE จับรามมาบันดาบดาบ PBE โดยจิมินกาโดสมาชิกติดตัวมาแต่เลยเจอรี่ไหมโดสมาชิกออมมันเนี้ยโดอะไรกันเป็น Playbook eSport ไม่ชี้เลยมอนน์แต่ได้แบบมอนบอยกันเลยได้ชี้นั่งตำตำแต่ปะโดโจ้เดาว่าปีตำปะโดโจ้กาบคนโว้ยกาบปีปีอมไอจีมือสมาชิกกรมเอพีจีกลายในนักอมมวยบาราตเลยสมาชิกกรมเอพีจีเอพีจีไอสไลส์รองวันนี้ก็ยังน่าเป็นการรับปะโดตีตังโจกับโยแต่เดาปีสมาชิกกรมอมไอจีมันก็เป็นด่านนักมวยคนไทยตะขังมุกเต้มาตะกับช่วยหนึ่งเอไอเอสปอร์ตวิ่งไอพีจีนะครับการสูงนั้นเป็นตายมาเพลย์โจโซนบอกไอพีจีมีการจำกะจะเอินครมคลังเหม็นเต้นมาเมื่อเตยจีปีบ้านโจโซนเหม็นเต้นแล้วนี่บัตรบองเตลออาดิกบอยมวยบัตรเตอร์ฮอยไอพีจีตั้งงาบาเพลย์โจบอกก่อนนี่นะครับนำได้ตัดตั้งเดียวมวยสมาชิกกรมเจเนซิสนะครับเลิฟโนมันอ๋อดังเสียไว้สมาชิกกรมเจเนซิสก็ได้บอกก่อนจะมาคลังเหม็นเต้นก็ที่ยิ้มเวียงได้ปัตย์ปะบะมันจะเวียงจะเวียงลางคือนู่นแต่จบในกลางกลางโซนแต่คะแนนก็น่าสอบใบเนี้ยตามเมื่อนู่นแต่เมื่อสังคมอาชเรโจบานมาดับใบลางตะเกียจมวยนึกกรม AI จะเมื่อเลยมือสังเกตจีโซนที่บูนมันกับโจโซนที่พรามมายังจะเมื่อจะมวยนึกมินิเมปตันกับเตอร์ข้างหน้าพอได้มาคะแนนกึ่งเซนเนี่ยกลางโซนได้ปะกลางโซนถึงอ๋อมาบังมาวินบันไดอัดกรุ๊ปกรอกนองการนอกเตะบัจจัยมาปิสมาชิกกรมไอไอหนึ่งเอพีจีแล้วยกไปดับใบเลือกเทียบจัยมาปิไอไอตาอาโจ้ศูนย์บ้านหรือก็ยังน่าจัยมาปิเอพีจีบัดบองออกมวยเตี้ยนทางกลางศูนย์บัดหายตะเลยอินไซด์บ๊ะคลั่งเมนเทนตะการรถจัยมามวยจัยปิสกายมาอยู่โอ้เมนกาบังตะเลยสมาชิกกรมออชาอีสปอร์ตนอกมวยตะเลยอัสโตรเอ็กบัดหายAPG มาสกายเมียวจะไปการกราวตัวเลือก Genesis จะเมื่อเมื่ออาจจะบ้านด้วยก็ยังน่าได้แล้วมีการบอกมาเจนมาปิดพีบีมวยบาตัวเลือกออสโตรย์สองปีเนี่ยจังกลายสำหรับอาจารย์มันแต่กันมวยตีดจังเจนปิเชอรี่นอกไทม์ตัวเลือกยูริคนนั้นจาวเรียมเรียมสองปีเนี่ยจังกลายแต่เราสำหรับอาชายสอดตบอัดจอบเตะจะมือหนึ่งพีบีบอกมาลานมันเนี่ยมาเกินจีไอหลังคอยใส่เป็นขนมมาสกายเนนสกายเนนกัดตายมาดังจิกอาเกิดบันยูปนาได้เชียมกอดเมียนที่มาเมียนจมูกดอกแบนเด็กโอ้โหมาบวยตันนี้เต่าแก่คลังมันจะนึกน้องแก่ตีมวยแล้วนี่เคยก้มเคยปีเรมอนจะแอจ่อจะแอลางไปค้างเลยก็บ้าดับน้ำตายมากรอบมาปีจมงานปีเย็นเด็กมาในวันพเนจรจุบ้าคลังมันจะประดับเจ้าตะลึงสมาชิกกรมอจ่าได้ขนมจมหน้าถนัดเล็กดอกบุยมาแต่ฮาริโอ้มากรมกัมพูชีนะครองเกมตีมวยนี่คือมาตัดดามตัดดัวคลังมันแทนเมียนตายซียูซูนเดแต่ทั่วบ้านเบย์บรรทุกเชนมาปีจำนวนคีระบอกกวาดเห
ยู่ MFG โชว์มาบกตูตลอดเลย AI บ้างโชว์ใครอยู่ที่ไอ้จะยักษ์อายักษ์กามอ่ะลิกบังไฮตลอดกรม AI บ้างจอดชนะตาลิกรำบูนบ้านทำมวยเคลียร์ตายบ้างเนาะไม่จอบซูนมาละโมสำหรับกรม MFG น้องกาสำหรับจัดบังไฮตลอดเลยแต่กาฉลองตลอดเลยคือปัจจุบันคลามเทนซาร์ดมินจมูกในกรม Genesisกะนักขังเลิฟลมบาพลอยบกอดคือมันดังที่เจ้าตามนาตามในเดบะเจนซิสกะพองพีบีจำบันคังกรอยกรอจะอีนิกมาโรงจำแต่ดาวจะมาคือบันฟรีปะคลังเมนเทนมาอัมเอฟจีตีตังในมันดังแต่ศูนย์หนึ่งอัมน้อยพอลมากับเตียเตอร์คณะเรเบอร์เซนจิบัตเตอร์คังเจนซิสคือเกมในเจนซิสอาจยังโยบายจมูกในชิคเกนในเดอร์มูนีแต่ประวัติมาอีนิกมาอาจจะเคลมมาอีนิกมาวันบาดได้จะมาจะมาคลังเหมือนแต่มากกว่าเออมันติดใจจะมาปีสมัยบ่อยมันมาพลับจะมาปีสมัยจะกรมพีบีมาปีคลังเลิฟพนมมาจะง่ายนะจะง่ายเลยมาลงการจำกะตัวเลยสมัยจะกรมบาเอ็มเอฟจีสมัยก็ไหลในบาดกะบานคือเคลียร์จะเอิญคลังเหมือนแต่ปนใต้ท่ามิงบอลจ่อบอลลางเกย์จะมาปีเตะดังเตะจะมาปีสมัยสมัยดังริบดังมาแต่แอนก็ลงดัดมาแต่เขาเจนมาปิดสมายการเรียวขนองสโมกบอกกวาดเยอะมากอ๋อคลังเหมือนเต้นเจนมาปิดสมายไอ้เนี่ยมาปีอีเนี่ยมาหกมวยใจนี่ฮอบใจนี่ฮอบอัดปั่นแฮอัดปั่นแฮในเลยมวยมวยในลายดิชนะชีอีบากระปงนับชีชีมาเลยเคลียบ้านออกไปขังช่วยฮาเลยนั่งซอกขังสนามได้เมียจมูกหนึ่งกรม Stranger Esport ไอ้กระปงนับชีเยี่ยมกะไอชีไอชีดับบอลก่อนเนี่ยโดยจิมซาวซูเรอทำเป็นคอมโบชายเป็นการบันฟรีจิมสกาดีนักบันมวยจะเลิกไอชีcover มันรู้เต้ว่าจะมีมันนัดบ่อยอีชีตระบาลบัดบองไงไปเตะจืดกาเตะฮอตเมียนซูนเตี้ยเยี่ยมบันมันนัดโอ้มันนัดมามาคลิกเคลียระบองมุจิบัดยีไปเลยสาวไอ้เลี้ยแล้วก็เลยมาเคยฟรีมุจิแต่มาไทม์มิ่งตระเตะบันสเตรดับใบน็อกบานมาเนี่ยวันไทม์มาโอกาสเตรโจบกโยติจังคนตายมือดิมาสมัยท็อปชีมาจอลานจะรำดอกเกี่ยคลังแต่จะเป็นการกรบใบมากรบใบนี่มันจะมีในอันนึงหรอเป็นแต่การกรบเมามันเตรได้เกะดังมนไอ้มากรบใบที่จะเจนบีสมัยสมัยมากรบใบนี่ตาเงยหยุดบีอันนึงน็อกได้ตีฮอตเพลิงมวยฟรีโอ้ยมาสมายในขนมแก้มวยนี่โรโจมาจัดคลังเมนเทนน้ำร้องระบายบาร์ทีมกัดโจมาเกี่ยบันไทม์แล้วก็บานลือสำหรับโจมาลือเจมิสการ์ดีติงกระบายมวยกลมมาสมายแก้มวยนี่คือทัวร์จูทัวร์เพียบตายกระบายเจมิสการ์ดีโอ้ยอัดกรุบกรอนเต้มาขนมการน็อกตะเลิมมาแนดบอยกลายนี่มาสเตรนเจอร์ตระกูลโต๊ะเอาจวบจมูกในสมาร์เจอร์กรอมเจเนซิสไทม์เพลิงนำไปด่าสัมเพียตเลอร์สมาจะกรมเจนเนสเตียงปีแบบสมัยให้น้องมันนัดแบบอีชีนได้ช่างง่ายคลางเหมือนเดิมอ้าวเวสโดยตัวเวสทีเหมือนบัสเซนเชียเวสก่อนอาโจมากิบ้านหลังหล่อคลางมันสำหรับกรมเจนเนสสุดท้ายบัดยี่เป็ดที่อ้ายนั่งปัญหาปัตย์เลยนี่บัดที่ทิกชูเมาไปจุ่มง่ายน็อกบ้านมือตัวเลอร์สการ์ดีบัสเซนเชียเจนเนสยอการีนำไปรถโจมากิเลงคือล้อมจากแล้วเมาไปเวสจอกมาบดาบดาก็ได้จะกรมพีบีมาบกตู้นี่จมูกนักอีนิกมาอีนิกมาจัดแต่สักคมเพียวแต่สักคมบ้านออกรำได้จมูกนักวัดเออบ้านมวยโดยจะบ้านฟรีนอฟีเดอร์พีบีมันไทม์เพียร์เจอรี่เจอรี่โยบ้านมวยวินโดยจะแอดอัพพีแค่แล้วนี่จะเช็คมาได้ตีมวยมวยในจักรเฟอร์สแอดตอนมีการโจมันไปเตะแคบแคบแคบหลังโยบ้านมวยมวยจ้องกราโยบ้านโอ้วันไอซี่ทางกราซูนอะไรเออซูนซูนซูนแหมอะไรอ๋อมีปัญหาปัตตาเกลยมือทางจีเอเดวยมาบัตได้สปอร์ตมวยบัตรทำเป็นการบันไดมาไปจมง่ายแต่เราเจนมาไปทำชูควิกบัตแอดเวิร์ดตระบาลบันไดตะลึงสมาชิกกรมเจนเนซิสบันมวยซาลปีตัวลึงสมาชิกกรมบัตสเตรนเจอร์เราโคตรดอบบุญกับพวกนั้นโลเจนมาไปยูบีโลโดนแก้มสองสายซีจมูกนั่งกับเลือกออมฟอเจนมาไปมันแอดนะสมายดอกการไม่บานมาคลิกดอกบานมวยโลกลางแต่ตะลึงสมาชิกกรมเอสซีเอเจนมาปีสมาชิกกรมเจนเนซิสสองสายตะปีซีบุญเดมาเตอร์ตาอ่านดีแบกลงได้มันได้มากรอบไปไปเลยเรียกตะปียอดได้มันโดนเจงมาปีสเตรนเจอร์ลีโจโซนปีแบบบ้ามันได้มันจะมันกากรอบใบบังไฮเลยเรียกแต่เลยครอมเจเนซิส
นแต่มันต่อการีแฟนบานยังรอนะซอลจำนวนใบกรมจังกรายบารมีทีดิชูกันโดยเฉพาะ STE ไอ้นักบุญรอยดับบุญไอปีรอยดับบุญใบตึกใส่คนนี้รองจำจำนวนศูนย์กับบาดังเตือนนาเตือนในบ้านทีดิชูทีดิชูบ้านศูนย์มาละม้งมันใต้คางมกก็มีแต่ลังเลงแต่มีแต่คางดำแต่ด้วยเฉพาะมีทมอแต่ด้วยเฉพาะบ้าเหมือนแต่มาทีสำหรับทีดิชูบ้านการเจ้าโซนเนี่ยได้ชนะคือ STE บ้าซอลบ้านเฟย์เมื่อบ้านตามแล้วก็เลยกันเฟย์มาคลิกวีนังนอกเฟย์มวยมวยก็เลยมาเฟย์น้อยมาคลิกไทม์ตายกาเอิร์ดยูเฟย์มวยฟลอตบัดบอมมาซีซันมวยย่อยเชิง STE ยังไม่เจอบ้าจิ๊บปานแฮมมวยอะไรนี่มาไทม์เดือดออฟปีนซอฟปีในจังไกรจะรักของ STE มาสรุปบัวมาไอ้เลิกเลยจ้ะมาปีนักบุญเลยรอครั้งมันเด่นบาร์เรนเทสมาประดับเก่ามาไกลนี่ปีดับบุญจะทั่วบ้านรอไม่งั้นปนเอาไว้ตันเดียวอะไรนี่ประดับเก่ามาได้ตันเลยมาสมาชิกกรมมาถามชูควีสาวตั้งแต่ไอซีเอเป็นตายจงกล่าวปีดับบุญยอชิคแคนในขนมเกมตี